समर्पयामि। वस्त्रं समर्पयामि। अपि वस्त्रमानसुरदेव पूज्यमानः अपि चन्द्रवातुनीला हिरण्यवासनदेव सोमा श्री महागणपति नमः। वस्त्रं समर्पयामि। साधमक्षता समर्पयामि। यज्ञापितं परपवित्रं जागृतं सुभाग्यं शुभ्रं यज्ञमृतं परमोत्तेजः श्री महागणपति नमः। यज्ञमिदं समर्पयामि। यज्ञपदार्थं అప్పులు అక్కడ పెట్టు, గిన్నె తీసేయి అటు. ఇందాక నువ్వు ఇచ్చినావు. ఓం సుముఖాయ నమః, ఓం ఏకదంతాయ నమః, ఓం కపిలాయ నమః, ఓం గజకర్ణికాయ నమః, ఓం లంబోదరాయ నమః, ఓం వికటాయ నమః, విఘ్నరాజాయ నమః, ఓం గణధీశాయ నమః, గణాధ్యక్షాయ నమః, బాలచంద్రాయ నమః, గజానాయ నమః, వక్రతుండాయ నమః, కూర్మగంధాయ నమః, పేరంబాయ నమః, స్కందపూర్జాయ నమః, మహాగణపతి నమః, వినాయకాయ నమః, విఘ్నరాజాయ నమః, గౌరీపుత్రాయ నమః, గణేశ్వరాయ నమః, ఓం స్కందాయ నమః, అవ్యాయ నమః, భూతాయ నమః, రక్షాయ నమః, అధ్యక్షాయ నమః, విజయప్రియాయ నమః, అగ్నిగర్భితాయ నమః, విఘ్నాధిప్రదాయ నమః, వాణిప్రదాయ నమః, అభయప్రదాయ నమః, విజయప్రియాయ నమః, సర్వసిద్ధిప్రదాయ నమః, సర్వదానాయ నమః, సర్వరూప్యాయ నమః, సర్వాత్మకాయ నమః, సృష్టికర్తే నమః, దేవాయ నమః, అనేకార్థాయ నమః, శివాయ నమః, శుద్ధాయ నమః, బుద్ధిప్రియాయ నమః, కాంతాయ నమః, బ్రహ్మచారిణే నమః, గజానాయ నమః, హైమత్రాయ నమః, మునిస్థితాయ నమః. పోమా, అటు కూర్చోకు, స్వామి. స్వామి కన్యమూల మహాగణపతి భగవానే. హిరణ్యపాత్రమదాపూర్ణామేకదా బ్రహ్మణహారసేకదైవ యజమానాయ చంద్రాది స్వయం మహాగణపతి నమః. కర్పూర నీరాజనం సమర్పయామి. నీరాజనంతరం ఆచమనీయం సమర్పయామి. ఆంటీ, అట్లా. మంత్రపుష్పం. హలో. తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. శ్రీ మహాగణపతి నమః. ఇది మంత్రపుష్పం సమర్పయామి. అనంతరం ప్రార్థనం. వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. శ్రీ మహాగణపతి నమః. ఇది ప్రార్థన నమస్కారం సమర్పయామి. ప్రదక్షిణం. యాని కాని చ పాపాని జన్మాంతరాని చ తాని తాని వినశ్యంతి ప్రదక్షిణే పదే పదే. పాపో పాపాత్మా పాపకర్మ పాప సంభవ త్రాహి మాం కృపాయ వాత్సల్య అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ మమాంకుశం. అస్మాత్ కారుణ్య భావేన రక్ష రక్ష గణేశ్వర. ఇది ఆత్మరక్ష నమస్కారం సమర్పయామి. మోకాళ్ళ మీద నమస్కారం చేసుకో. మళ్ళీ అక్షంతలు చేసుకొని, ఎడమ చేత వేసుకొని రెండు అక్షంతలు వేసుకుడు. పునః పూజ. తత్ర మాచామి చామృత్యామి నృత్య దర్శయామి గీతమాశామి ఆందోళయామి అశ్వారోమాయామి గజారోమాయామి సమస్త రాజోపచార దేవచార భక్తోపచార పూజం సమర్పయామి. పూజా క్రియాది సౌమ్య సద్యోబంధ సమస్తుతం మంత్రహీనం వేసేసాం. మొత్తం వేసేసి మంత్రహీనం క్రియాహీనం గణాధిప యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తుతే. అక్షంతలు విడిచిపెట్టు. అనేన జానవానాది షోడోపచార భగవాన్ సర్వాత్మకం సర్వం శ్రీ యజ్ఞేశ్వరార్పణమస్తు. శ్రీ మహాగణపతి నమః. ప్రసాదం స్వామి. అక్కడ పూలు స్వామి దగ్గర వేయాలి. ఓం శ్రీ మహాగణపతి నమః. యథాస్థానం ప్రవేశయామి స్వామి. ఓం భూం సుబ్రహ్మణ్య స్వామి ఆవాయామి. ఓం భా సుబ్రహ్మణ్య స్వామి ఆవాయామి. ఓం భా సుబ్రహ్మణ్యేశ్వర స్వామి నమః. ఓం ఓం అస్మదేశ్వర స్వామి సక్షుబ్రహ్మణ్య స్వస్తి అమృతయ ప్రాణ అమృతయ కాయేన యథా స్వాహాయతే. మళ్ళీ ఒక పువ్వు తీసుకో, స్వామి చేతులు పెట్టుకో. అవాయిత భవ, సాక్షి భవ, సుప్రసన్నో భవ, వరదో భవ, విరాసం కురు.